আপনারা আমরার সামনে অত খানি দেখিয়া চিন্তা করতরা আমরা কুন জাগাত বইয়া খাইয়ার। আমরা কুন জাগাত বইয়া খাইয়ার, ইখান কওয়ার আগে আমি অখান কইতাম চাইয়ার যে ইখানো যে কয়টা আইটেম দেখতরা আপনাইন্তে, প্রত্যেকটা আইটেম অইলো কিন্তু খুব সুস্বাদু। আর ইখানো আইটেমর অভাব নাই। আমরার সামনে আপনারা দেখতে পাইতরা chicken fried rice, chicken biryani থাকি লইয়া একদম চাউমিন, এরপরে নানান ধরনর কাবাব, চিকেন 65, এরপরে পাইলায় গিয়া তুমার টিক্কা টুক্কা মিলাইয়া মানে ভ্যারাইটিস আইটেম, এরপরে সালাড, রাইতা ইতা তো আর আছেউ। তো অত সব আইটেম আমরার সামনে রাখা, আর আমরা মাত্র তিন চাইর জনে বইয়া খাইয়ার, খাইতে খাইতে আমরা শেষ করতাম পারছি না। অ্যান্ড then লাস্টে আমরা আরো বন্ধু বান্ধব ফোন করাইয়া আনিয়া খাইয়া শেষ করছি। তো by the way, ই যে খানিগুলা আমরা খাইয়ার, কুন জাগাত বইয়া খাইয়ার? তো উত্তর অইলো গিয়া, আমরা বর্তমানে আছি সেরাগিত, হোটেলর নাম অইলো আলী hotel and restaurant. তো আলী hotel and restaurant, এই হোটেলর নাম আপনারা হয়তো নতুন শুনছইন। হ্যাঁ, ঠিক আছে, নতুন শুনবা, কারণ হোটেলটাও নতুন। হোটেলটা আমরার সেরাগিত নতুন ওপেন অইছে এবং খুব সুস্বাদু খাবার ইখানো পাওয়া যায় এবং প্রত্যেকটা আইটেম পাওয়া যায়। এক কথায় কইতে গেলে হয়তো ফার্স্ট টাইম ইরকম হোটেল আমরার সেরাগিত আইছে। তো আপনাইন্তে যে বা যারা, মনো করইন ই ধরনর খানি খাওয়ার ইচ্ছুক, তো আপনারা নিঃসন্দেহে অখানো আইতে পারইন। ইখানোর অ্যাড্রেস অইলো হাজি আলী হোটেলর ঠিক দক্ষিণ সাইডো এবং আহমদিয়া হোটেলর ঠিক অপোজিট সাইডো, অখানো অইলো আলী hotel and restaurant. তো ইখানো আইলে আপনাইন্তে ই ধরনর সব জাত আইটেম অ্যাভেলেবল পাইবা। তো by the way, ইখানো খাওয়ার পরে আমরার ডাইরেক্টর তথা ইখানো মনো করো যারা খাইছি আমরা, তান তান গেছ থাকি তান তান রিভিউটা শুনিলাই। আমরার সেরাগিত এখন পর্যন্ত অনেক হোটেল খুলা অইছে, অনেক রেস্টুরেন্ট খুলা অইছে। আমরাও প্রায় প্রত্যেকটা হোটেল এবং রেস্টুরেন্টর খাইছি, ভিডিও বানাইয়া আপনাইন্তরে শেয়ার করছি, আপনাইন্তরে নিমন্ত্রণ করছি খাওয়ার লাগিয়া। তবে আজকে যে হোটেলটা ওপেনিং অইছে, যে রেস্টুরেন্টটা ওপেনিং অইছে, ইটাত আপনাইন্তরে তো আমরা ভিডিওর মাধ্যমে খানি দেখাইছি, কতটা আইটেম বনে ইখানো। অইন্য অইন্য হোটেলো আপনারা আমরার আশপাশর ইলা আইটেম পাইতা না অত বেশি। তো আমরা খাইছি, আমরার খুব বেশি ভালা লাগছে। এই যে আমরা অ্যাডভার্টাইজ, পয়সার বিনিময়ে অ্যাডভার্টাইজ দিয়ার অলা কিছু মনো অইবো, কুনু কিছু নাই। আমরা এমনি একদম মানে খাইছি, খাইয়া ভালা লাগছে হিসাবে আপনাইন্তরে কইয়ার। আপনারা আইবা, খাইয়া ভালা লাগছে নি না, আপনারা কমেন্টর মাধ্যমে জানাইবা। আর নিশ্চয় আপনাইন্তর ভালা লাগবো, যেহেতু আমরার সবর ভালা লাগছে। জসিম, খানি কিরকম অইছে? বেতলা বাম। ই বেটা অইলো একজন ওয়ার্ড মেম্বার, বুঝছইন নি? এখন তো দুই গ্রামে এক ওয়ার্ড মেম্বার, দুই গ্রামর দায়িত্ব লইয়া বেটা কথা অই মাতিলে তো বিপদো পড়বো। হ্যাঁ। খানি কিলা অইছে জসিম ভাই? খানি বেতালা বাম্পার অইছে, কারণ আইটেমগুলা একদম আধুনিক আইটেম, তো আইটেমগুলা খুব ভালা অইছে। আপনারা আইবা, আমার ইখানে নয়া একটা হোটেল খুলছি, খাইয়া আপনারার যদি ভালা লাগে তে নেক্সটে আরো আমার হোটেল ইখানে আইবা। আর আমার হোটেলটা অইছে গিয়া সেরাগি থাকি আওয়ার পথে মনো করো রাজধানী হোটেলর ঠিক সামনে আইবা, আহমদিয়া হোটেলর ঠিক সামনে পড়ে, আর তুমার হাজি আলী হোটেলর ঠিক সাইডে। আপনারা আইবা, আইয়া খাইবা। আমি হোটেলর অ্যাড্রেস আবারও দিয়ার আপনাইন্তরে। হোটেলর নাম অইলো আলী hotel and restaurant, আহমদিয়ার ঠিক অপোজিট সাইডো, এইদিকে হাজি আলী আছে, হাজি আলীর ঠিক দক্ষিণ সাইডো। তো অখানো আপনাইন্তে দেখবা একটা ছোটো হোটেল, কিন্তু ইখানো খানি যেটা আছে আর ইটা একদম লাজবাব, অনেক টেস্টি। আপনারা নিশ্চয়ই ইখানো আইলে ভালা লাগবো, আর একাধিকবার আইবা, ইখান আমরার বিশ্বাস। তো আপনারা ইখানো আইবা, নিমন্ত্রণ দিয়ার, আর ভিডিও অখানো শেষ করিয়ার। ধন্যবাদ, আসসালামু আলাইকুম।